যাই ধন, দেখি ধন, কিছু নি করতা পারি, খাওয়ার মন তো লাগবো। আর কত চলমু ইভাবে কষ্ট করি। ফড়িও দেখিয়ার রে মুন্না, ওগু ফড়িও দেখিয়ার। ওই দেখো আইতাছে ফর খাউকা গিট্টু মিয়া। সারা জীবনই খালি মানষর খায়, খালি ফর খায়। একদিন মরবো। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম রহমতুল্লাহি ওয়া বারাকাতুহু। ওই আল্লাহ রাখছইন রে পুত, কুনু রকম বালা আছি আল্লায় দিলে, যেমন দোয়া রাখছো আর কি। ওই, হচ্ছে। আমার তো আগের বডি উডি রইছে না বেটা। না বেটা। কাম কাজ করার সময় নি। খুব কষ্ট করে সংসার চলতাছে। না, এখন তো দিন দিন বয়স। তাই খালি আমার সাথে বেটা বেজাল করে। কেটায় বেটা? ও তাই। তাই কেটা? তোমার চাচি আর কি। ও চাচি। ও তোমার চাচি খালি বেজাল করে। চাচিরও তো রে বা বয়স অই গেছে, তাই বয়স্ক মানুষ, আর ভালা লাগে না, ভালা লাগে না রে বাবা। ভালা লাগতো। জুতা যেরকম পাল্টানি যায়, জুতা ওরকম পাল্টাই লিখতাম। জুতা কিতা বাজা যা তো? না বেটা, কোনো ফেক আছলো। ফেক? চাচা, আমি তো সারা জীবন গেলাম বা ওখানে জুতা হয়, তুমি জুতা তো বুঝলাম না। বাবা রে, আসল কথা তো বুঝলি। কোন কিতা? জুতা ওগুলো এদে আটতাছে, ওগুলো তো লাগাই না। কোনো রকম বেটা, চলি যাক দে। জুতা ফিন্দা না ফিন্দা। বুঝছো? তেই অত টেকা পয়সা খেত তুই আইতে বা। জুতা কিনো এগুলা, আর জুতা রাখো না, পাও খালাই দিব। যে বালা পাও যাইবো কি, বালা পাও পাইবে। আমার পাও হেমারের লাখান কিলার আছে। পাও গেলে পাও পাইতে নাই, বুঝছো নি? জুতা গেলে জুতা পাইবা। হেমারের লাখান শক্ত আছে। তোমার না বুদ্ধি দেওয়া লাগতো না। বুঝছো নি? চাচা, যাই গি আমি। যাই গি। যাই গি। আমার বাবার মধ্যে জুতা থাকতো, তার বাপে টেকা দিয়ে নিবে। আমি না বুঝি কত কষ্ট, এরা মানষর কাছে লইয়া মাইরা ওই জুতা এগু কিনছি। বেয়ারামের বাচ্চাইন, টেকা দিবার নামে নাই, খালি ওই ঠেরবার নামে আছেন, চেতাইবার নাই। পান চেতাইলে দেখিলিম রে ফুয়াইনে ওদিন গুতা মাইরা কান্না করিলিম। ও বা, খুব গরম লাগছে রে বা, এগু বরফের টুকরা দেও, এগু বরফের টুকরা দিলাও, খুব গরম লাগছে। ওগু কিতা বরফের টুকরা নি? ও বা, চাচা নি বা, আইসক্রিম খাই যায় না কিতা বা? খুব গরম লাগছে রে পুত, খুব গরম লাগছে। এখন থামলো ভালো। বাতিজা, কিতা ভাই লিজি পকেটে তো টেকা নাই। কিতা করবায় রে বা, পকেটে টেকা নাই তে, গিট্টু মিয়া। নে রে বা চাচা, রাখো 5 টেকা। গিট্টু মিয়ার ঘরে গিট্টু মিয়া। ওটা থামো, ওটা থামো। বালা একটু গান গা। বালা একটু গান গা, উনি রাখি দে। বালা গান? ওই। ও, হুতা। অইছে, বহুত অইছে। দোয়া করি, তোমরা বালা গায়ক অইয়া কইতা। দোয়া করি। ও আচ্ছা। বালা থাকো তোমরা। আচ্ছা। আসসালামু আলাইকুম চাচা। ভালোই গান গাইছো। ওই দিকে দোকানে ঘুরে যায়। সামনে লিখতাম, যারে পাইমু কাস্টমার তারে ধরিলি। ও তো ভাই লিজি। ও সামনে লিখতাম। কি জানি বেটা? বাতিজারে দেখলে মায়া মায়া লাগে রে ও বাতিজা। তোমার আব্বা ভালা মানুষ আছলা। মায়া মায়া লাগতো দেখলে পরে। তাই না আমার বাতিজা? ওগু কিতা দোকান? দোকান না তে কিতা বা চাচা? দোকান ও। বাতিজা, এটার মধ্যে জানি কিরম কিরম কথা, দোকান দেখলে পরে আমার পেটটা মনে হয় কিতা কিতা করে। কিতা করে চাচা? কিতা জানি আছে উছে একটু যদি আনি লিখতে আর কি। ওগু কিতা? বিস্কুট। বিস্কুট। বাতিজা, এগু আনিলাও। চাচা, টেকা নো না করো চাচা। তোমার মতো জোয়ান ডাক্কা বেটায় দুদু, বাতিজা, চাচার কাছে টেকা দুদু চাইলাও। ইতা তো আল্লাহর গায়ে বরদাস্ত হইতে না। আল্লাহ বরদাস্ত করতে। হুনো, মই মুরব্বিরে খাওয়াইলে দোয়া দিন, দোয়া দিন, আনিলাও। আচ্ছা। ওগু কিতা বিস্কুট রে, মানে ফুরু ফুরু। ফুরু ফুরু চকলেটের লাখান, চকলেট এটা। না চাচা, বিস্কুট তুমি খাইতে চাইছো চাচা। বাতিজা, সামনে তুমি খাইবা। বাতিজার, ছাতার পেটের মধ্যে ভুক লাগছে বেশি। আচ্ছা, আচ্ছা, খাইলাও। আচ্ছা, বাতিজা। দেখি, এখন থেকে ওগু রাখছি। মজা মজা খাইতে খাই দিবি নে। আল্লাহ তোমারে ওকে বরকত না দিল করুকা। এটা খাই লিছি। দেখি আরো সামনে নি পাওয়া যায় খাওয়ার ব্যবস্থা তো করতে, পেট তো চলতে অইব। এরপরে না টেকা পয়সার ব্যবস্থা, তাইর লাগি তো না নিলে তো তাই আবার গুতা মাইরা আমারে বিছনাত ফালাই দিব। আরে, মুগুর আলী। এই, এ কথা তুই কান্দছ। তুই মুগুর আলীর ফুয়া নায়? তুইও তো আমার গরুটা মারছস। তোর গরু আমার খেত খাইলিছে, হ্যাঁ? ও তোর সাবাস। 2 টেকার খেত খাইছে না আমার। বেশি তো 5 টেকার গরু মারি ফালাইছে। তোর গরু মারছি, কদিন পর তোরও মারবো, বুঝছস? বুঝা লইবে তুই। বুঝা লইবে। আমার ধান খাইছে, খাইছে আমার গরু। এই তুই কান্দছ কেনে? এই তুই কান্দছ কেনে? অনুবা, অনুবা, তুই কান্দছ কেনে? ও দাদা। জুতা তো কিতা? গেছলাম বন্দ। পায়ের জুতা তো কেন? লামাও, ওগু লামাও, ওগু লামাও, ওগু ফিন। মগর আলীর মাঝে। শান্ত মাথায় ক। ক, দাদারে ক, তোরে কেডায় কিতা করছে? গুগু সাত তিরান গালা মাইরা কুতা মারি দিমু। ক, কিতা অইছে ক। মগর আলীর মাঝে। কান্দিস না বে, কেন দিমু? আর কান্দলাম না। ক। মগর আলীর মাঝে। মগর আলীর মার দুই গুছা ধান খাইছে না। আমার গরু। অইছে, অইছে, বুঝিলিছি, বুঝিলিছি, ভাতিজা, আমি থাকতে তোর কোনো চিন্তা নাই। হুন বে, হুন, হুন। ঠিক আছে। এখন এর উপরে মামলা কেন করিলিতে তুই? চাচা, করি দিমু। তুই আমার টেকা পয়সা দে। টাকা পয়সা? এর উপরে মামলা করিলিমু। চাচা, বিকালে আপনার বাড়িত দিতাছি। আমার বাড়িত দিবে? ওই চাচা। বাড়িত যাওয়া লাগতো না, আমার পকেটো যা আছে তা দিলা। কান্দিস না, টেকা দিবার সময় কান্দিস না। শুভ কাজে দেরি করতে নাই, বুঝছ না? ওই যে ওটা দিলা, ওটা পরে বিকালে নিস, আমরা বাড়ি যাবার সময়। মামলা, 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 ডাইরেক্ট মামলা, 13 সিং না, 14 সিং ঢুকাইমু। এ, কারে দেখতে বে? কারে দেখতে? আরো সাত টিকেট মাঙ্গিলে। গদারে আমি বদা বানাই। এ, তুই গদা। গদা, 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 কিতা করছে? আমি বুঝছি। তারে দেখতে নিমু। এ, গদারে দেখা লাগতো নায়। গদা, এ, আলা রে, আলা। তোর বাপ চৌদ্দ গুষ্টি রে। গদা, আলা, এই। চাচা। এ কইছে মামলা করবো। মামলা? ওই। চাচা, চাচা। চাচা, আমারে ছাড় বে, ছাড়। আমি তো দেখবার লাগি তোরে তুকাইছি। চাচা। তোরে আমি মনে মনে তুকাইছিলাম। চাচা, চাচা, মনে। অখন চাচা, আমি ডাইল বাজাই দিতাম না, চাচা। তোর বাপ চৌদ্দ গুষ্টি ঢুকাইবো কইছে। চৌদ্দ গুষ্টি? চৌদ্দ গুষ্টি, ও না। ইয়া বাবু। এই, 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 আমি থাকতে তোর কোনো চিন্তা নাই, উঠ, উঠ, উঠ। এ তো কইছে মামলা দিতে, তোর চৌদ্দ গুষ্টি ঢুকাইবো। ও না, আমি থাকতে তোর কোনো চিন্তা নাই। এখন এদের তো মামলা করা যেতেছে, এরা তো আটকানি লাগবো। আটকানি লাগবো, চাচা। এখন তুই আমারে কিছু দিলা। কত? আচ্ছা, দিলা, পকেটো তা আছে, দিলা। মামলা তো আটকানি লাগবো, দারোগার সাথে সাক্ষাৎ করা লাগবো। তে বুঝোস না নি? দে, দে। চাচা, তার লগে মাততো নাই কেন? দারোগারে আমি আগে লগে আত করি লিমু, উল্টা এরে ঢুকাই লিমু। উল্টা ঢুকাই ভাই। উল্টা ঢুকাই লিমু। তে আমারে ঢুকাইলে, বাইট্টু ঢুকাই। উল্টা ঢুকাইমু এরে, এরে আমি উল্টা ঢুকাই। আচ্ছা, রাখি। আজ্ঞা। রাখি। এই যে মগর আলীর পরে। না, না, আজকে জেলের ভাত খাওয়া হইছে। কিতা বা, কিতা অইছে বা? কিতা বা, আছো নি বালা বা? ওই বালা আছি বা। ও, যাইরাম অখন মগর আলীর ফুয়া দে। মগর আলীর ফুয়ায় না আমার গরু মারি দিছে বা। ও। ও, অখন ইটা তো কি ওই গিট্টে চাচা দে। তাইনরে কিছু টেকা পয়সা দিছি, অখন তাইনরে লই আজকে আমি কেইছো। এরা জেলের ভাত খাওয়াই যার মুরে বা। না ভাই, তা কেস টেস করা বালা না ভাই। তে কিতা তুমি একটা যুক্তি দেও, কিতা জেল করা? ইটা আমরা দেখিয়া নিমু নে বা, বুঝছো না নি? দেখিয়া নিবা, নিবাই তো। এক গ্রামের মানুষ বা, বুঝছো না নি? গেছিয়াল বেলি ইতা কইরা বালা না, একজনের মুখ একজনে দেখমু। ইটা তো কিছু টেকা পয়সা দিছিলাম, অখন ইটা তো একটু বুঝন লাগবো না নি? আচ্ছা, বুঝিলিমু নে একসাথে গিয়া। আচ্ছা, তে যাই কি ভাই? আচ্ছা, যাও। আচ্ছা, তে দেখো তোমরা। আচ্ছা, আচ্ছা, আচ্ছা। বাঁচাইছইন, কিচ্ছু চাচাই আমার, নাইলে উপায় আছলো না। কিতা বা, কিতা বাঁচাইছো? কিতা বা ভাই, বালা নি? জয়, বালা আছি ভাই। বাঁচাইছইন বা, আমার ওই গদার লগে একটা খাইজ্জা আছলো, তার গরু আমার খেত খাইলিছে, ওটা লইয়া একটু বেজাল অইছে, বুঝছো নি? হয়। হে যাই গিয়া মামলা করাত, বুঝছো নি? গিট্টু চাচাই আমার বাঁচাইছইন, কিছু টেকা পয়সা আইছে। গিট্টু চাচারে ঠেকাইছো? হয়, হয়, হয়। গিট্টু চাচা তো তার গস্তিও ঠেকানি শুনবা। ইটা কিতা কও? আমি তো জানি না। হ্যাঁ? আমি তো জানি না। তে গিট্টু চাচা কিতা ফরখাওয়া না কিতা? না, ফরখাও কই মনে কয়। আমার তো লাগে এরকম। ওই বা, তাইন তো মনে হয় খাওয়া শুরু করছো। তে একটা ব্যবস্থা নেওয়া লাগবো। ওই, ব্যবস্থা নেওয়া লাগবো। তে ঠিক করো বা তুমি। আচ্ছা, দেখ মনে হয়। তুমি ঠিক করো, আমি যাই কি? আচ্ছা, যাও। যাও। যাও রে বাহ, ভাই। দাও ভাই, কেন বা? কিতা বা? খাদ্য টাদ্য বা, ইটা বালা নায় বা, বুঝছো না নি বা? কয় বা, কও। বুঝছো না নি? ইটা মনে করা যাচ্ছে করা ঠিক নায়। এক গ্রামের মানুষ, অখন আমরা খাদ্য কইরা মানে বিভ্রাট সৃষ্টি করা ঠিক নায়, বুঝছো না নি? তুমি আর তাই ঠিক নায় কিতা বা, আমার শরীরটা জ্বলি যায় কি রে বো। ভাই, এটা ভাই, শরীর জ্বললে তো হইতো না, বুঝছো না নি? বাদ দিলাও। তুমি মাততো না, বাজা মাতবো রে, বেটা মাতবো। আচ্ছা, এখন তাই না আইছো, কইছুন যে সমাধান নেওয়ার লাগি আইছো, তুমি এখন মানি লাও বা, বুঝছো না নি বা? সমাধান? বুঝছো না নি? মানি লাও। এই তো গিট্টু চাচারে কিছু টেকা পয়সা দিছিলাম। গিট্টু চাচা এটা দেখা যাইবো, বুঝছো না নি? গিট্টু চাচা টেকা পয়সা আইছো? গিট্টু চাচা তো আমিও তো টেকা আইছি। গিট্টু চাচা আমার কাছে 5000 টেকা নিছে, কইছে মানে তোমার বিরুদ্ধে অ্যাকশন নিব। তা আমার 5000 টেকা নিছে, কইছেন তোমার বিরুদ্ধে তোমার কাছে 5000, আমার কাছে 5000। 5000। মোট হইল গিয়া 15000 টেকা। 15000 টেকা দিয়ে গিট্টু চাচা কিতা করছে রে বা? তোমার কাছ থাকি খাইছে, আমার কাছ থাকি খাইছে। মাঝখানো দুইজনরে আমরারে এই গাঙ্গো ফালাইয়া গেছে গি রে বা। ওই ভাই, তার লাগিও কইছি মিলি যাও বা, বুঝছো না নি? ভাই। মিলি যাও কিন্তু তুমি আর আমি মিলি। অখন এক কাম করি, তুমি দিছো 5000, আমি দিছি 5000, 15,000। 10,000। 10,000 নিবা। 10,000 টেকা দি ভাই আমার গরু দাম দিলাই ভাই, আর গিট্টু চাচার বিরুদ্ধে আমরা অ্যাকশন নিমু। ওই ভাই। আও ভাই। আইও, আইও, আইও। আমার ই 15,000 টেকা দি গরু লও। খালি লইছিলাম কিছু টেকা, ওলাইন্তর খরচ করি লিছি। তাই কিছুদিন যাইব নে। সালাম আলাইকুম চাচা। ওয়ালাইকুম সালাম রহমতুল্লাহি ওয়া বারাকাতুহু। মনের সুখে বাজার করতাছো নি বা? মনের সুখে না তে দুঃখে করতাম নি বেটা, দেখোস না কত বাজার করি আনছি, দেখোস নি? তুমি যে মুগুরের গেছ আর গোদার গেছ টেকা লইছলায়? হ্যাঁ। তারা দেখছি গবেষণা করে উবাইয়া। তুই কিতা দেখছিস? উবাই দেখছি গবেষণা করে। ও দুইও লাগি তো আমি লিখছুন কি? ওই। ও তো আমার এখন সময় কম, বেটা, আচ্ছা, সময় কম, আমার সময় কম। আমার বগল তো ফির সাথে তুই আল্লাহ আমার বাস ঢুকাইছুন রে, এখন। আল্লাহ, কত বাতাস, আল্লাহ, আরামের বাতাস, আল্লাহর বাতাস। ভালোই লাগতেছে বইয়া। কিতা করতাম, টেনশন তো ভালা লাগে না। ফোন যদি আনতে তো আমার গিট্টু চাচা, চলো যাই। চলো যাই। হ্যালো, সালাম আলাইকুম চাচা। আছইন নি? ওয়ালাইকুম সালাম। তোমরা কিতা? আইছি বা চাচা, চাচা, একটা দরকারে বা, বউ, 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 মাতি তো আমরা। বউ, মাতি। ও মাই গড। খুব কষ্ট লাগে চাচা। কিতা মাততায়? তোমার দেখলে খুব কষ্ট লাগে, বুকটা ফাটি যায়। ফাটি দেখিয়া খেলাই বেটা। তুমি তো চাচা সারা জীবনই পর খাইলায়, পর খাইলায় বালা। চাচা, আমি তারারে চাচা বুঝাইয়া আনছি, বুঝছো না নি চাচা? ওই, ওই চাচা, অখন তুমি চাচা ভুল স্বীকার করিলা, বুঝছো না নি? সারা জীবনত তুই চাচা পর খাইলায়। অখন পর খাওয়াটা বাদ দেও একবার। অইছে রে বা, শরম আর দিও না। বুঝি আমি বুঝি লিছি, বুঝি লিছি। আমার ভুল অইছে আমি জানি, কিন্তু আমার ফুয়া ফুরিত্তা নাই, আমারও করবো কেটায়। চাচা, তোমার যদি লাগে টেকা পয়সা, আমরা কইলা বাতিজা অকল আমরা আছি। ও, তে আমি ঠিক অই যিমু কি? আমিও ঠিক অই যিমু। আমি ঠিক অই লাগাইছিলাম। তোমরা মিলি গেছো না নি? মিলছি আমরা। আচ্ছা, যাই হোক, মিলি গেছি গিয়া, আলহামদুলিল্লাহ। ভালা অইছে। চাচারে মাফ করি দিলি, তাই? মাফ করতাম তোমারে, ঠিক আছে, মাফ তো। চাচা তো কইছে, আর ইতা করতাম না, মাফ করি দিলি, তাই অখন। আর যদি করবে না। আমরা ইনো আছি, আমরাও বুঝতাম। ফরার তা মাইরা বড় লোক হওয়া যায়। ওই চাচা, বুঝি লিছি, ঠিক আছে। ফরার তা খাওয়া এটা ঠিক নায়। আর আজকে আমি ফরারে মাইরা খাইমু, কালকে আমার আরেকজনে মাইরা খাইবো। অবশ্যই। আমার আরেকজনরে কালকে আরেকজনে মাইরা খাইবো। আমার টেকা, আমার এই ধন সম্পত্তি এত আমল নামা খান লইয়া যায় খালি। লইয়া যায়। এছাড়া আর কিচ্ছু না। যেখানে আমল করে বালা আমল, ওখানে লইয়া যায়। সকলেই এটা বুঝতাম। আর ফরার সম্পদ টম্পদ খাইতাম না। আমিও আল্লাহর কাছে মাফ চাইতাম। আমার লাগি সকলে দোয়া করবা, আল্লাহ আমরা হেফাজত করুন ইতার থেকে। আর বুঝা চলতাম সকলেই।